하필 또 임정수 의원의 여러 가지 또 일들이 있었어요. 저 오늘 방송에 이름이 자꾸 같은 분 이름이 올라와서 좀 뭐 본인께는 좀 죄송합니다만은 제명을 의결을 했어요, 민주당에서. 그리고 당사자는 중앙당에 이의를 제기하지 않고 탈당을 해버렸어요. 이 부분에 대한 원내대표님의 입장이 좀 궁금합니다. 일단 이제 이 결정은 윤리심판원에서 한 거죠, 도당. 예, 예. 그래서 임정수 의원님께서도 뭐 제가 알기로는 거의 40-50분 이상 소명을 하는 시간이 있었다고 얘기를 들었고, 예. 이제 징계 청원인이 저희 그 당시에 이제 20명의 그 임정수 의원을 제외하고 나머지 의원들이 다 전부 예. 연소명해서 이제 징계 청원을 냈어요. 예. 그래서 제가 청원인 대표로 가서 이제 상황에 대해서 팩트를 좀 이야기하는 네. 과정이 있었고, 네네. 이제 뭐 들리는 이야기들에 의하면 이제 그래서 제가 이제 제명이 됐다는 얘기를 듣고 한편으로는 저도 되게 세게 결정이 내려졌다는 거. 그러니까 징계 청구를 할 때는 제명을 해달라고 청구한 게 그건 아니라 아니고요. 징계를 해달라라는 취지로 청구를 하신 거군요. 저는 이제 이제 당일날 가서 이야기했던 것은 이제 원리 원칙에 맞게 이제 징계를 해달라라는 부분하고 예. 또 하나는 이제 더불어민주당이 계속 이렇게 중요한 시기마다 한두 분의 이탈이 계속 발생하면서 사실은 결정 사항이 뒤바뀌는 과정들이 있었잖아요. 예. 그래서 당의 기강을 좀 제대로 지킬 수 있게끔 하는 정도의 징계는 해달라. 징계는 반드시 필요하다. 필요하다고 이제 이야기했는데 이제 그런 결과가 나와서 저도 깜짝 놀랐고 또 한편으로는 이제 그래서 대략 후문들을 좀 들어봤죠. 예. 그랬더니 이제 그 여하간 소명의 과정에서 예. 어떤 이제 본인의 행동에 대한 반성이나 뭐 기타 등등 이런 것들이 있었어야 되는데 소신이었다. 뭐 이런 뭐 표현들을 계속 하면서 여하튼 윤리심판원 분들께서 판단하기에는 단순히 뭐 예산안 문제뿐만이 아니라 그 이후에 여러 가지 이제 몇 차례 더 있었고 특히나 이제 맨 마지막에 의회 운영위원장으로 보임 받으면서 사실은 한편으로는 우리 당의 결정이 아니기 때문에 본인께서 좀 내려놓고 예를 들어서 이제 당에서 추천한 분들을 다시 추천하는 과정들 이런 과정들이 있었다라고 하면 그렇게 제명까지 가지는 않았을 텐데 그런 부분들에 대해서 의견들이 좀 제대로 이제 임정수 의원께서 전달이 안 된 모양이에요. 그래서 안타까운 부분도 좀 있으신 부분이 있고. 다만 이제 저는 기존에 21대 21이었을 때도 그 이제 한 분 때문에 여러 가지 저희가 끌려가는 모양새로 계속 왔어요. 예. 앞으로의 과정에서도 21대 21이 될지 안 될지 뭐 이런 상황이었지만 저희가 이제 나선거구에서는 국힘에서 이번에 당선이 됐지만 또 이제 지금 재판을 받고 있는 선거법 위반 관련해서 모창의 경우도 있어서 어떻게 보면 다시 한번 21대 21이 될 수도 있는 상황이었는데 그럼에도 불구하고 윤리심판원에서 그런 결정을 내린 것은 민주당의 기강을 바로잡는 게 더 중요하다라고 판단하지 않았을까. 한석이 아쉬운 상황입니다만은 그러나 기강이 중요하다. 하필이면은요, 박노학 대표님, 하필이면 의회 운영위원장, 상임위원장 선임이 되고 나서 바로 또 이렇게 뭐 약속이나 한 듯이 탈당 약속은 하진 않으셨겠습니다만 이러다가 임정수 의원님 다음번에 여기 한 판에 오실지 모르겠는데 그런 이런 상황이 됐어요. 전혀 그런 부분은 뭐 저희가 있을 수도 없고 그런 건 뭐 추후도 뭐 그런 부분에 대해서는 뭐 탈당이나 저희하고 뭐 그런 걸 관여할 일도 아니고 다만 좀 저도 같은 의원으로서 뭐 당은 틀리지만 안타까운 부분은 사실 그 아까도 제가 말씀드렸지만 그 지난번에 민선 3기 그 청주시장 후보들도 그 뭐 저희 당이나 상대 당이나 누구도 공약에 본관 철거를 해야 되겠다는 게 공약사항에 다 있었어요. 방송에도 다 했었고 그리고 또 그 더불어민주당의 많은 분들이나 다는 아니지만 국회의원들조차도 뭐 한쪽으로 예를 들어 이걸 뭐 재협의를 해야 된다, 존치를 해야 된다, 뭐 이런 건 아니고 철거가 맞다 이런 논란 속에 그게 당론은 아니잖아요. 임정수 의원님이 그 철거에 동의를 하신 거는 본인은 생활정치인으로서 많이 다니다 보니까 많은 분들이 행정의 편리화라든가 모든 그
그 구도심의 발전을 위해서 하루빨리 이걸 좀 해달라. 청사를 빨리 철거를 하고 왜 이렇게 논란을 가져가느냐. 전체적인 의견을 드려야지. 그래 이런 부분 때문에 본인이 아마 그 소신을 갖고 있던 것 같아요. 처음서부터 그 의원을 하면서부터 계속적으로 그런 상황에서 철거 예산이나 이걸 들어줬는데 본인 나름대로 상당히 서운한 점도 있고 그런데 예. 어쨌든 당론이 아닌 그런 부분을 내가 의정 활동 속에서 내가 그거를 철거 예산에 들어서 그걸 뭐 말을 안 들었다 거기에 좀 이렇게 해서 저도 좀 의아스러웠어요. 그래서 한편으로는 뭐 시민들 독자는 과연 청주시 나선거구에서 그 더불어민주당이 거기서 한석을 확보를 했으면 예. 과연 임정수 의원을 또 그렇게 제명까지 했겠나. 보궐선거. 보궐선거에서 그래서 어차피 보궐선거도 뭐 이게 깨지니까 예. 이참저참 예. 그 조금 어떤 감정이 실린 예. 그런 그 징계안 아니냐. 이참저참이요? 예. 제가 뭐 더불어민주당 그 어떤 그 윤리심판 의원들 그분들의 그 결정에 대해서 이러쿵저러쿵 논하는 것도 제가 적절치 않지만 예. 그냥 의원으로서 예. 또 그게 당론이 아닌 생활정치인을 또 청시 의원으로서 시민의 의견을 존중하고 거기에 결정을 한 걸 가지고 네. 더군다나 뭐 사실 뭐 징계를 뭐 이렇게 벗어나려면 주려고 하면 그걸 열으려고 하면 이 네. 보궐선거 이전에 네. 열어서 어떤 그런 거를 결정을 해주면 저희가 봐도 좀 그런데 이 보궐선거 끝나자마자 이게 보궐선거 그 결과에 따라서 이렇게 오히려. 되니까 이제 일반 시민들은 저는 뭐 저희 국민의힘을 더 사랑해주지 않을까 그런 면에서 뭐 그렇게 생각도 합니다. 하실 말씀이 아니라서 할 말씀은 다 하셨는데 이 부분에 대해서 이제 저도 그런 말씀 한마디 더 드리자면 당론이 아니다라고 자꾸 이제 얘기를 하시는데 저희는 의원총회에서 문화재청과의 협의 이후에 예산을 반영한다라는 게 당론이었어요. 예. 그건 당론으로 정한 겁니다. 예. 그리고 여기 계신 뭐 박노학 원내대표님이나 저나 임정수 의원님이나 그러니까 이제 지난 4년 전 예. 민선 7기였죠. 네네. 7기에 같이 의원 생활 했지 않습니까? 예. 다 같이 소위 말하는 청주시청사를 건립하는 과정에 대해서 다들 찬성하고 동의했습니다. 만약에 정말 소신이었다라고 하면 저는 홍성갑 위원장님은 소신이었다고 봐요. 한범덕 시장님 계실 때도 계속 문화재청 직접 갔다 오시기도 하고 본관동 문화재 가치 없다고 얘기를 주장을 하셨고 철거해야 된다고 주장하셨어요. 그럼 만약에 이게 소신이었다고 하면 그 당시에 그때 철거하자고 그때 했어야죠. 그때는 안 하시고 예. 왜 이제 와서 그러냐. 그러니까 저는 이게 결국은 그 문제로 바라보면 정말 소신이었느냐에 대한 의문이 드는 거고 두 번째는 저희 당은 명확히 말씀을 드리지만 당론으로 정한 것이 본관동을 철거하자 말자를 당론으로 정한 게 아니다. 아니고. 문화재청이나 시민여론수령회에 예산 반영하자라는 게 예. 당론이었다는 말씀을 드리고요. 그리고 임정수 의원님이 이제 여하튼 지금의 상황에서 이제 무소속으로 예. 이제 가셨지만 네. 저희의 판단은 아까도 말씀드렸지만 원구성 당시 21대 21이었지만 저희가 계속 국민의힘의 결정이나 방향대로 끌려갈 수밖에 없는 구조였어요. 표결상에서. 그래서 지금의 상황은 21대 21 다시 맞추는 게 중요한 것이 아니라 민주당의 입장과 원칙 그리고 기강을 바로잡는 게 중요하다라고 판단한 것으로 저는 보고 있습니다. 그런 취지의 징계였다. 알겠습니다.